안녕하세요. 네, 오늘의 메뉴는 드디어 먹어보는 엽기 떡볶이에요. 근데 제가 매운 거 못 먹어서 착한 맛으로 시켰어요. 맛있게 먹겠습니다. 좋아요, 구독 부탁드릴게요. 감사합니다. 그리고 주먹밥 같이 시켜봤어요. 그 제가 원래 당면 넣어서 먹는 거 좋아하는데 오늘 그냥 오리지널로만 시켰어요. 저는 진짜 착한 맛이 진짜 맛있어요. 뜨거워요. 그래 저는 떡을 많이 안 먹어서 반반으로 시켰어요. 그래서 좀 오뎅이 많아요.
진짜 오뎅이 제일 맛있는 것 같아요. 그 소세지도 맛있어요. 저 이렇게 뜨거운지 몰랐어요. 착한 맛인데도 굉장히 얼얼해요. 그리고 이 김밥은 좀 평범해요. 고소하긴 한데 별 맛은 없어요. 아, 덜어서 먹을 걸 그랬어요. 양이 진짜 많아요.
맛있게 잘 먹었습니다.